한글자막 by 김창욱 안녕하십니까 네 알겠습니다 저희는 지금 뮤직비디오 촬영 혜택입니다 즐거울 수고하셨습니다 잘하고 가셨습니다 맛있게 봐주세요 안녕 안녕 신나는 다시 넌 그에게 가는 Diam 너를 봐 내가 왜 더 아파와 어렵더라고요 이게 3장이어서 용하영 자리 그냥 똑같이 맞춰야 돼서 집에 가만히 있어야 돼요 간다 하나 둘 셋 안녕 안녕 여러분 여기요 여기요 아니 여기 붙여달라고 여기요 여기요 여기 여기에요? 어디에요? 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 네 보여요 그리스도 하나 보세요 여기 온다 네 노플 딱 여러분 뭐 이렇게 오 요 이번에는 어떻게 지금 차례가 돼가지고 메이커 범위랑 헤어메이커 수정하는 메이커스 무대 그런 만큼 이제 다른 멤버들의 피해에 하는 중 열심히 해서 빨리 끝내보도록 하겠습니다 대박이야 형 대박이야? 우와 깜짝아 진심이야? 진심이야 근데 조금만 뒤로 와주면 빨리 나가 빨리 나가 잠시만요 아니요 너무 슬픈 너무 슬픈 이렇게 잘 나왔지 않아요? 야 수만이 형 잘 나왔다 완전히 여기 옆에 옆에 완전 이렇게 이렇게 이런 느낌 이거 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 이런 거 이거 이거 이런 거 없을까? 이런 거 없을까? 이거 쓰러졌어 이거 잘 나왔어 아 나 비결 알았어요 그냥 카메라로 좋은 거 카메라가 있으면 돼요 형도 나중에 다른 사람으로 찍어야 돼 뱀다 우린 뱀다 지키러가 난 아마 지키려 난 내가 더 미쳤만가 힘든 너의 어깨 감성 나의 맘이 아파 너는 못 참아 I'm crazy 황홀한 광야 눈을 뜰 수 없어 머릿속에 니가 I don't like them free, okay move up 그만 끝낼게 내가 우리 눈물도 마지막이 될지 너를 봐 내가 왜 더 아파와 이제라도 turn around 나를 봐봐, let me know 여러분 여기는 제 개인 이미지 촬영하는 곳인데요 지금 멤버들은 각자 저렇게 촬영하느라 바쁘네요 외롭습니다 네네네네네네 한 번만 더 더 까질게요 안녕하세요 안녕히계세요 나와서 볼게요 안녕하세요 저는 오수천에서 크게 말씀드리지 않습니다. 안녕하세요 저는 오수천에서 온 정진성입니다. 아 네 뭐하시는 분이세요? 아이돌 가수입니다. 제가 듣기로는 준성 씨가 본인이 제일 잘생겼고 춤도 제일 잘하고 노래도 제일 잘한다고 자 우리 택현이가 엊그제 제가 들었거든요. 맞죠? 아니요 저는 그렇게 생각하지 않습니다. 저는 택현이가 가장 잘생겼다고 생각합니다. 오케이 여기까지만 쓸게요. 딱 여기만 써주면 저희는 기다리고 있죠? 저희 항상 늦게 끝나가지고 정신이 없는데 맞아요. 그래도 오늘이 마지막 날이라서 열심히 하다가 왔습니다. 진성이 형이랑 저랑 같은 방이거든요. 저희들이 음매예요. 멤버들 한번 찾으러 가볼래요? 다음 촬영이에요 이제. 다음 촬영이요? 네. 파이팅 하십시오. 파이팅. 파이팅. 이쪽 봐주세요. 파이팅. 안녕. 대찬이 형. 제가 형 저 세 번 불렀는데 왜 안 와요? 네? 세 번 불렀는데 왜 안 와요? 우와 형 진짜 잘생겼어요. 지금 확대했거든요. 우아 형 진짜 잘생겼어요. 우와UNEH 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 우와 우와UNEH 우와 frontline 우와UNEH 우와UNEH 아 죄송합니다. 죄송합니다. 갑자기 소리가 너무 웃어. 아 맞습니다. 오케이, 수고하셨습니다. 다음 주에 타는 수고하실게요. 수고하셨습니다. 이제 더 있어. I'll be your big guy. 너를 지킬게. 아가기라도. 모든 이유 hold you. 널 위한 bad guy. 너의 bad bad guy. 어떤 good good lie. 거짓을 막아. 너의 bad bad guy. 어떤 good good lie. 진실을 찾아. 그만해 맨 내 곁으로 와. 너를 위해서. 아가도 할게. Baby no I'm only you. I'll be your bad guy. 너를 뺏을게. 아가도 할게. Baby no I'm only you. Only you. 다친 데 더 상관없어. Just for you. 너를 포기할 순 없어. 이젠 더 이상. I'll be your bad guy. 너를 지킬게. 아가기라도. 내 모든 이유 hold you. 널 위한 bad guy.